بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. އާދެ، ޝަވިޔަނި ފުނަދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، ޖުމްހޫރީ ޕާޓީގެ ލޮބުވެތި މެމްބަރުން، އަދި ފުނަދޫގެ ކައުންސިލުގެ މެމްބަރުން، ފުނަދޫ މި އަތޮޅުގެ އަތޮޅު ކައުންސިލުގެ މެމްބަރުން، ޖުމްހޫރީ ޕާޓީގެ ނާއިބް ރައީސް އޮނަރަބަލް އަމީން، އަދި މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ކޮމިއުނިކޭޝަން، އަދި ޖުމްހޫރީ ޕާޓީގެ ނާއިބް ލީޑަރ ޑޮކްޓަރ ހުސެން ރަޝީދު އަޙްމަދު، ހުސެން ރަޝީދު، އަދި ޖުމްހޫރީ ޕާޓީގެ ކައުންސިލްގެ އެންމެހާ މެމްބަރުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން ގެންދަވާ ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުގަނޑު މިރަށަށް މިއަދު ހަވީރު، އަދި ހަވީރެއް ނޫން މުޅިއަކުން ދެއްތޯ، ދެގަޑި ބައި 3 ޖަހަން ކައިރިވެފަ ވަނިކޮށް އަޅުގަނޑު މިރަށަށް އައުމާ ގުޅިގެން މި ލޮބުވެތި، މިރަށުގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑަށް ވިދާޅުވި ހޫނު މަރުޙަބާއަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ފަށްފަށުން ޝުކުރު ދަންނަވަން. އަދި މި އަޅުގަނޑު ދަރާފައި ދަރަންޏަކަށް ވާތީ އަޅުގަނޑު އެ ޝުކުރު އަދާކުރީ. ތިޔަބޭފުޅުންގެ ހޫނުގެ ތެރޭގަ ވެސް ކުދިބޮޑު އަދި އަންހެން ފިރިހެން ހުރިހާ ބޭފުޅުން ވެސް ވަޑައި އަޅުގަނޑުމެންނަށް ވިދާޅުވެދެއްވި، އަޅުގަނޑަށާ އަޅުގަނޑުމެންގެ މި ޓީމްގެ މެމްބަރުންނަށް ވިދާޅުވެދެއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަދިވެސް އެއްފަހަރު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާލަން. އަދި އެއަށްފަހު އަޅުގަނޑު ދަންނަވާލާނީ މި އަޅުގަނޑާ ބެހޭގޮތުން ދެންމެއަކު މިތާ ވާހަކަފުޅު ދެއްކެވި އަޅުގަނޑުމެންގެ އަޚް ޙަސަން އިސްމާޢީލް ދެންމެއަކު އެ ދެއްކެވި ވާހަކަތަކުގަ ހުރި އަޅުގަނޑާ މެދުގަ ވިދާޅުވި ހެޔޮ ބަސްފުޅުތަކަށްޓަކާ ވަރަށް ޝުކުރުވެރިކަމާއެކު ޙަސަން އިސްމާޢީލަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެން ޖުމްހޫރީ ޕާޓީ މި ކުރަމުން ގެންދާ ސިލްސިލާ ދަތުރުތަކަކީ އަޅުގަނޑުމެންގެ ގައުމީ ހިންގާ ކޮމިޓީ ނިންމައިގެން މި 2013 ވަނަ އަހަރުގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމަށް ވާދަކުރާނެ މީހަކު ހޮވާ އަދި ޕާޓީ ޕްރޮމޯޓްކޮށް، އަޅުގަނޑުމެންގެ ޕާޓީގެ މެމްބަޝިޕް އިތުރު ކުރުމަށް މި ހުރިހާ ކަމެއް އެއްކޮށްގެން ކުރާ ދަތުރުތަކެއް. އަދި މީގެ ތެރޭގަ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލާފަ މިވަނީ މި އަހަރުގެ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯ އެކުލަވާލުމުގެ ރައްޔިތުންގެ ޚިޔާލުތައް ހުރިގޮތް ހޯދާ ލިބިގަތުން. ވަރަށް ކުރުކޮށް ދަންނަވާ ކަމަށް ވަންޏާ، އަދި ވަރަށް ކުރުކޮށް ދަންނަވާލާ ކަމަށް ވަންޏާ، 2013 ވަނަ އަހަރުން ފެށިގެން، މި އަހަރުގެ ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހުން ފެށިގެން ކުރިއަށް އޮތް 5 އަހަރު ދުވަހު ދިވެހި ދައުލަތުގެ ރައްޔިތުންނަށް ކަންތައްތައް ކޮށްދިނުމުގަ އަޅުގަނޑުމެން އިސްކުރަންވީ ކަންތައްތަކާ ފަސްކުރަންވީ ކަންތައްތައް ދެނެގަނެ އަޅުގަނޑުމެންގެ މެނިފެސްޓޯ އެކުލަވާލުން. އާދެ، މި މަސައްކަތް ކުރުމުގަ ދިވެހިރާއްޖޭގެ އެންމެހާ ރަށްރަށުގެ ރައްޔިތުންގެ ފަރާތުން، އަތޮޅު ކައުންސިލްތަކުން، ރަށްރަށު ކައުންސިލުން، ސްކޫލް ބޯޑުގެ ފަރާތްޕުޅުން، އަދި ހޮސްޕިޓަލްތަކާ މަރުކަޒު ސިއްހީ ދާއިރާތަކުން، އަދި އެނޫން ވެސް ރަށްރަށުގެ ކްލަބް ޖަމިއްޔާތަކުގެ ފަރާތުން ލިބެމުންދާ، އަދި އެނޫން ވެސް އަމިއްލަ ފަރުދުންގެ ހައިސިއްޔަތުން ވެސް ދެއްވަމުންގެންދާ ފުރިހަމަ މައުލޫމާތަށްޓަކާ އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް ދަންނަވާލެވުނީ. އަދި މީގެން އަޅުގަނޑުމެންނަށް ދައްކުވާދޭ ދައުލަތުގެ ރައްޔިތުން ކިހާ ވަރަކަށް ބޭނުން ވާކަން އެބައިމީހުންގެ ކުރިއެރުން ހޯދަން. މީ އަޅުގަނޑު ވަރަށް އުފާ ލިބިގަންނަ ކަމެއް. އެއީ، އިންސާނުން ކުރިއެރުމަކީ އަޅުގަނޑުމެން އަދި ކުރިއަށް ދިއުމަކީ އެމީހުންގެ އުއްމީދުތައް އެގޮތަށް ހުރުމަކީ އޮންނަން ޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރާތީ. އަޅުގަނޑު އެ ވާހަކަ މި ދަންނަވާލީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެކޭ. މާޔޫސް ކަމެއް. މާޔޫސް ކަމެއް ނެތި ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން މިދެންނެވި ވިސްނުން އެގޮތަށް ގެންގުޅުއްވާ ގެންގުޅުމަކީ އަޅުގަނޑު ވަރަށް އުފާކުރާ ކަމެއް. އެހެންނަމަވެސް ދޭތެރެ ދޭތެރެއިން އެބަ އިވޭ އަޅުގަނޑުމެންގެ ރަށްރަށުގެ ކައުންސިލަރުންނާ އަތޮޅު ކައުންސިލަރުން މި ކުރަމުން ގެންދަނީ ބޭނުން ނެތް މަސައްކަތެކޭ މާ ގިނައޭ. އަދި ހަމައެހެންމެ އަންހެނުންގެ ކޮމިޓީ މިހާރު، މިއަހަރު ފެށިގެން އައިރު އަންހެނުންގެ ކޮމިޓީ ވެސް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނުގަ ބަޔާން ކޮށްފައިވާ ގޮތަށް އެކުލަވާލެވި ނިމިއްޖެ. އެ ބޭފުޅުން ވެސް ކުރަމުން ގެންދަނީ އެ ކޮން ކަންތައްތަކެއްތޯ ސުވާލު ކުރެވެމުން އެބަދޭ. އަޅުގަނޑަށް ހީވަނީ، އަޅުގަނޑު ކުރީގަސް މީގެ ދޭތެރެ، މި ދޭތެރެއަކުން އަޅުގަނޑު ވާހަކަ ދަންނަވާލި. ރަށްރަށު ކައުންސިލަރުންނާ އަތޮޅު ކައުންސިލަރުންގެ ޒިންމާއަކީ ކީއްވެގެން ކޮން ގޮތަކަށް އައިސްފައިވާ ކަމެއްކަން އަޅުގަނޑުގެ ހިތްމައްޗަށް ގެނައިމަ އަޅުގަނޑުމެން ނެގެނީ ކިހިނެއް ވެގެންކަން. ޤާނޫނު އަސާސީ އުފެދިގެން ނިމި، އެކުލަވާލެވިގެން އިސްލާހު ކުރެވިގެން ދިޔައިރު، އަޅުގަނޑުމެން ދެއްކީ ޤާނޫނު ރައްޔިތުން ޚާއްޞަ މަޖިލީހުގެ އެންމެހާ މެމްބަރުން ދެއްކީ ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނުގެ ވާހަކަ. ނުވަތަ ބާބެއް އެކުލަވާލަން ޖެހިގެން އެކަން ވަނީ ޤާނޫނު އަސާސީގެ އަށްވަނަ ބާބު އެއީ މިދެންނެވި ބާބު ކަމުގަ ހަމަޖެހި ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ޤާނޫނު އަސާސީގަ ވަރަށް ރަނގަޅަށް ބަޔާންކޮށްފަ. އެހެންވީމަ އެއާއެކީގަ އޭގެ މަތީގަ އޭގެ މާއްދާތަކުގަ ބުނެފައިވާ ގޮތަށް ޤާނޫނެއް ހެދިގެން އެ ޤާނޫނުގަ ވާ ގޮތުގެ މަތިން ރާއްޖޭގެ ރަށްރަށް ތަރައްޤީކޮށް، އަތޮޅުތައް ތަރައްޤީކޮށް ކުރިއަށް ގެންދިއުމުގެ މަސްއޫލިއްޔަތު ވަނީ މިދެންނެވި ގޮތަށް އޭގަ ހަވާލުކޮށްފަ. ރަށްރަށު ކައުންސިލަރުންނާ، އަތޮޅު ކައުންސިލަރުންނާ، އަދި ހަމައެހެންމެ އަންހެނުންގެ ކޮމިޓީ. އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަނީ އަންހެނުންގެ ކޮމިޓީ ކަންދިމާވި ގޮތުން މިހާތަނަށް އައިރުވެސް އެ ކޮމިޓީ އެކުލަވާލެވިފަ އޮތް ކަމުގަ ވިޔަސް އެބޭފުޅުންނަށް އެއްވެސް ކަހަލަ އުޖޫރައެއް ލިބިގެން ނުދާތަން. އަންހެނުންގެ ކޮމިޓީ މިވަނީ ރަށެއްގެ ކައުންސިލުގެ ދަށުގަ ކައުންސިލުން މި އޭގެ ލަފާގެ މަތިން ކަންތައްތައް ކުރުމުގެ އެ މަސައްކަތް ކުރާ ބައެއްގެ ގޮތުގަ. ހަމައެހެންމެ އަންހެނުންގެ ކައުންސިލް، އަންހެން ބޭފުޅުންގެ ކައުންސިލް މި ކުރިއަރުވާ އަޅުގަނޑުމެން ގެންދިއުމަކީ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމެއްކަން އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް އެނގޭ. އަދި ކޮންމެހެން ރަށް ކުރިއަރާ ކޮމިޓީގަ ނުވަތަ، މާފުކުރައްވާ، ރަށު ކައުންސިލުގަ ތިބެން މި ޖެހެނީކީ ފިރިހެން ބޭފުޅުން އެކަންޏެއް ނޫން. އަޅުގަނޑު ގޮވާލަން، އަޅުގަނޑު ދަންނަވަން، އަޅުގަނޑުމެންގެ ތެރެއިން ތައުލީމާ ތަޖުރިބާ ތައުލީމް ލިބިފައިވާ ކަންކަމަށް ވިސްނުންތެރިކަމާއެކު ކަންތައްތައް ކުރުމުގެ ޤާބިލުކަން ހުރި އަންހެން ބޭފުޅުން ވެސް ކައުންސިލްތަކަށް ކުރިމަތި ލެއްވުމަށް އަތޮޅު ކައުންސިލަށާ ރަށްރަށު ކައުންސިލަށް ވެސް ކުރިމަތި ލައްވައިގެން އެ މަސައްކަތް ވެސް ހަމަ އެގޮތުގެ މަތިން ގެންދިއުމަށް. ހަމައެހެންމެ އަންހެނުން ކުރިއަރާ ކޮމިޓީގަ މައްސަލައެއް ޔަގީންކަމާއެކީގަ އެނގެނީ ދެން އޭގަ އަންހެނުން ބޭފުޅުންކަން ތިއްބަވާނީ. އެއީ އަންހެނުންގެ ތަރައްޤީ، އަންހެން ބޭފުޅުން، އަންހެނުން ރާއްޖޭގަ މަސައްކަތްކުރާ އަންހެނުންގެ ތަރައްޤީ ވަރަށް ބޮޑަށް ބޭނުންވާކަން މި ހުރިހާ ދިރިއުޅުމުގެ ދާއިރާއެއްގަ ވެސް، އެ ސިޔާސީ ކަންތައްތަކުގަ ވެސް، އަދި އަޅުގަނޑުމެންގެ އާދަކާދަ ހުރި ގޮތުން މި އަންހެން ބޭފުޅުން މިވަނީ މި ތަފާތު ވިސްނުމެއްގަ، ވަރަށް ގިނަ އަދަދެއްގެ އަންހެން ބޭފުޅުން މިވަނީ ތަފާތު ވިސްނުމެއްގަ އަޅުގަނޑުމެން ތަފާތު ކަންތައްތަކެއް ކުރާ ބައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ރަޖިސްޓްރީ ކުރެވިފަ. މިދެންނެވި ކަންތައްތައް އަޅުގަނޑުމެންގެ ހިތުގެ ތެރެއިން ނެރެ، ނުވަތަ ތޮށިގަނޑު ފަޅާލާފަ އަޅުގަނޑުމެން ނިކުންނަން ވެއްޖެ. ނިކުމެގެން އަޅުގަނޑުމެންގެ އަންހެނުންނާ ފިރިހެނުންނާ އެކީގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރުމުގެ ރޫހެއް އުފައްދަން އާލާ ކުރަން ވެއްޖެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ދެން މި އަޅުގަނޑު ބޭނުމީ މި ބޭފުޅުން ދަންނަވާލަން އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ އަންހެނުން ކުރިއަރުވާ ކޮމިޓީގެ މަސައްކަތް ވަރަށް ޒިންމާދާރު ގޮތެއްގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެން ދެވެން ހުރިހާ އެއްބާރުލުމެއް ދޭނެ ވާހަކަ. އަދި އެއާއެކީގަ ކުރީރެއަކުވެސް އަޅުގަނޑު ދަންނަވާލަފާނީ ރަށްރަށުގެ ކޮމިޓީއާ އަތޮޅު ކައުންސިލް، ރަށްރަށުގެ ކައުންސިލްތަކާ އަތޮޅުތަކުގެ ކައުންސިލްތައް ހިންގުމުގަ އަޅުގަނޑުމެން އެބޭފުޅުންނަކީ މިއަދުގެ ގާނޫނަށް ގެންނަންޖެހޭ، ލާމަރުކަޒީ އުސޫލު ހިންގުމުގެ ގާނޫނަށް ގެންނަންޖެހޭ ބައެއް ކުދި ބަދަލުތައް ހުރި ކަމުގަ ވަންޏާ އެ ބަދަލުތައް ގެނެސް، އަދި މިހާރަށްވުރެން ވެސް ބާރުވެރި ކުރުވާފަ، ސަރުކާރުން ދައުލަތުގެ ބަޖެޓުން ދޭންޖެހޭ ފުރިހަމަ އެއްބާރުލުން ދީގެން، އެބޭފުޅުން ޒިންމާދާރު ކުރުވައިގެން ރަށުގެ ކަންތައްތައް، އަތޮޅުގެ ކަންތައްތައް ކުރިއެރުވުމަކީ އަޅުގަނޑުމެންގެ މުޅި ގައުމަށް ލިބިގެންދާ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ. މާލޭގަ ހުންނަ މިނިސްޓްރީއަކުން މި ހުރިހާ ކަންތައްތަކެއް ކުރަން ވެއްޖިއްޔާ އެކަމެއް ނުކުރެވޭނެ. މިސާލަކަށް، ޓްރާންސްޕޯޓުގެ ނިޒާމް. މިއަދު މި ރަށުގެ މި އަތޮޅުގެ ކައުންސިލް ބޭފުޅުންނާ ބައްދަލުކޮށްލުމުން އަޅުގަނޑުމެންނަށް އެނގުނު މި އަތޮޅުގެ ދަތުރުފަތުރުގެ ނިޒާމް އެކުލަވާލާފައި އޮތުމުން، އެ ކައުންސިލްގެ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ދެއްވި ލަފާޔާ އިރުޝާދުގެ މައްޗަށް ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް ކަށަވަރު ކުރެވޭ މި މާ މޮޅަށް މާ ރަނގަޅަށް މި ދަތުރުފަތުރުގެ ނިޒާމް މި އަތޮޅުގެ ކައުންސިލަށް ހަވާލު ކުރި ނަމަ، ސަރުކާރުން ހަވާލު ކުރެއްވި ނަމަ، އެބޭފުޅުން އެ ޒިންމާ އަދާ ކުރެއްވީސްކަން. އަތޮޅުގެ ރައްޔިތުންނަށާ ރަށްރަށުގެ ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތަކަށް، އަދި އެބޭފުޅުންގެ ޒިންމާ އަދާ ކުރެވުމުގަ ރަށްރަށާ އަތޮޅުތަކުގެ ރައްޔިތުން ވަކި މީހަކު ނެތި ހަމަ ސީދާ އެދިމާއަށް ގޮސް އެބޭފުޅުންނާ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އެކަންކަން އެގޮތުގަ މަތީގަ ރަނގަޅަށް ނުކުރެވޭ ކަމަށް ވަންޏާ، އަނެއް އަންނަ ފަސް އަހަރަކު އެބޭފުޅުން ނުހޮވަން ވެސް ރައްޔިތުންނަށް އެ ބާރުވެރިކަން ލިބިގެންދާ ގޮތެއްގަ މި ބަދަލު ކުރެވިގެންދާ އުސޫލުތަކެއް ކަނޑައެޅިގެން ދާނެކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެންވީމަ، މީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރެވޭތީ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ސަރުކާރެއްގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމު އަތޮޅު ކައުންސިލްތަކާ ރަށްރަށުގެ ކައުންސިލް މެދުވެރިކޮށް އެކަންކަން ފުރިހަމަކޮށް ތަރައްޤީ ކުރުމަށޭ. ހަމަ ޤައިމުވެސް އަޅުގަނޑުމެންނަށް ޔަގީން އެކަން އެގޮތުގަ ކޮށްފިއްޔާ މާ ކުޑަ ހަރަދަކުން މާ ރަނގަޅަށް އެ ހަރަދު ކުރެވޭނެކަން. އެއީ، އެބައިމީހުންގެ އަމިއްލަ ރަށާ، އެބައިމީހުންގެ އަމިއްލަ އަތޮޅުގެ ދަތުރުފަތުރުގެ ވާހަކަ މި ދެކެވެނީ. އެހެންކަމަށް ވަންޏާ އެބައިމީހުންގެ އަމިއްލަ ކަންތައް އެބައިމީހުން އަމިއްލަ ކުރަން ހަވާލު ކުރީމަ، އެއަށްވުރެ މޮޅަށް ކުރެވޭނެ އެހެން ބަޔަކު ނުތިބޭނެ. ހަމަ ކަށަވަރު މީ އެނގި ސާބިތުވާ ކަންތައް. އޭގެ މިސާލަކީ، އަޅުގަނޑުމެންގެ އަމިއްލަ ގެ، ނުވަތަ އަޅުގަނޑުމެންގެ އަމިއްލަ ދޯނި، ނުވަތަ އަޅުގަނޑުމެންގެ އަމިއްލަ ފިހާރަ. ހަދާކަމަށް ވަންޏާ، އަދި ކޮންމެ އެއްޗެއް ނަމަވެސް، އަމިއްލަ އެއްޗެއް ހަދާކަމަށް ވަންޏާ، އަޅުގަނޑުމެން އެންމެ ރުހޭ ގޮތަށް އެންމެ ރަނގަޅަށް އަޅުގަނޑުމެން އެކަން ކުރާނީ. އެންމެ ޚަރަދު ކުޑަކޮށް، އެންމެ ބޮޑަށް އޭގެ ލުއިފަސޭހަ ލިބޭނެ ގޮތަކަށް. އެހެންވީމަ، މި ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރަން ގަބޫލު ކުރާއިރު، ރަށްރަށުގެ ކައުންސިލަރުންނާ އަތޮޅުގެ ކައުންސިލަރުން ބާރުވެރި ކުރުވާ، މިދެންނެވި ގޮތަށް އެ ކަންތައްތައް ސަރުކާރުގެ ވަސީލަތްތައް ގާނޫނީ ހަމަތަކުގެ މަތިން މެދުވެރި ކޮށްދެވިއްޖެޔާ، އަޅުގަނޑަށް ޔަޤީން އެމީހެއްގެ ރަށަށް އެމީހަކު އެ ހުންނަ ކުލުނެއް މާލޭގަ ހުންނަ މިނިސްޓްރީއެއްގަ އިންނަވާ ބޭފުޅަކަށް ނުކޮށްދެވޭނެ ކަމެއް. އެންމެ ގާތުން ބެލުމުގެ ފުރުސަތު ވެސް ލިބުނީ، އަމިއްލަ ގެ ރާނާ ފައްކާ ކުރާން ދާއިރު، މި އެ ފައްކާ ކުރަމުން ދާއިރު އަޅުގަނޑުމެންނަށް އެނގޭނެ، އެ ރަނގަޅަށްތޯ އެ އުވަޖެހިފަ ހުރީ ނޫނީ ރަނގަޅަށްތޯ ފަންގިފިލާ އެޅީ. މާލޭގެ މީހަކު ކިހިނެއްތޯ ބަލާނީ. އެކަމަކު، އެކަން ކުރުމުގެ ޤާބިލުކަން ލިބިފައިވާ މީހުންނަށް މި ދެންނެވި ކަންތައްތައް ކުރެވޭނެ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ރަށްރަށުގެ ކައުންސިލަރުންނާ އަތޮޅުތަކުގެ ކައުންސިލަރުން މިހާރު 3 އަހަރުގެ މުއްދަތަކަށް ހޮވިފައިވާތީ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. ފުރަތަމަ ތަޖުރިބާ ކުރުމުގެ ގޮތުން ކަމަށް ވިޔަސް ވެސް، 3 އަހަރުގެ މުއްދަތަކީ ވަރަށް ކުރު މުއްދަތަކަށް ވާތީ، އެ މުއްދަތު އަޅުގަނޑުމެން އެބަޖެހޭ އިތުރު ކުރަން. 3 އަހަރަކުން ކަމުދާނެ. އެހެންނަމަވެސް، ފުރަތަމަ ފަށާގަންނަ އިރު އަޅުގަނޑު ދަންނަވާނީ ހަމަ ރަނގަޅު ކަމެއްގެ ގޮތުގަ އެކަން ގަބޫލު ކުރެވޭ ކަމަށް. ފުރަތަމަ ފަށާއިރު، އެއަށްވުރެ ދިގު މުއްދަތެއް އޮވެއްޖިޔާ، މި ނުބާ ނުވަތަ އެއަށްވުރެ އެންމެ އެކަށީގެންވާ މީހުން ތިބި ގޮތަށް ތިއްބާ އެނޫން އެހެން ބަޔަކު ހޮވިގެން ދާކަމަށް ވަންޏާ، މިދެންނެވި ގޮތަށް ކަންތައްތައް މި ކުރިޔަކަށް ނުގެންދެވޭނެ. އެހެންވީމަ ކޮންމެ ކަމެއްގަވެސް އެކަމަކަށް ޤާބިލު، އެކަމެއް ކުރަން ދަންނަ މީހުން އަޅުގަނޑުމެން ވިސްނަން ޖެހެނީ. އާދެ، އެ އިންތިޚާބު ކުރެވޭ ހުރިހާ އިންތިޚާބުތަކެއްގަވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހެނީ، ޖަޒުބާތުގަ ނުޖެހި، ކުލަޔަށް ވަހަށް ނުބަލާ، އަޅުގަނޑުމެން ބަލަން ޖެހެނީ އަޅުގަނޑުމެންގެ ވަޠަނަށާ، އަޅުގަނޑުމެންގެ އަތޮޅުތަކަށާ، އަޅުގަނޑުމެންގެ ރަށްރަށަށް އެންމެ ބޮޑު ޚިދުމަތެއް ކޮށްދެވޭނެ މީހާ. އެއީ، ރަށު ކައުންސިލް ކަމަށް ވިޔަސް، އަތޮޅު ކައުންސިލް ކަމަށް ވިޔަސް، ރައްޔިތުން މަޖިލީސްގެ މެމްބަރު ކަމަށް ވިޔަސް، އަދި ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމު ކަމަށް ވިޔަސް. އަޅުގަނޑުމެން އައިސް ދައްކާ ވާހަކައިގަ އަޅުގަނޑުމެން ބުނެގެނެއް ނުވާނެ، އަޅުގަނޑުމެން މިވެނި ކަމެއް ކޮށްދޭނަމޭ، އެވެނި ކަމެއް ކޮށްދޭނަމޭ ބުނެފަ ދާއިރު، ބައްލަވާލައްވަން ރައްޔިތުންނަށް ޖެހެނީ ކޯޗެއްތޯ؟ އާދެ، އަލްމަރުޙޫމް އަޅުގަނޑުމެންގެ ވަރަށް އިއްޒަތްތެރި ބޭފުޅެއް އިބްރާހީމް ޝިހާބް ދެންމެ ދެއްކެވި ވާހަކަފުޅުގަ އަޅުގަނޑު ޝައްކެއް ނުކުރަން ތިޔަބޭފުޅުން އަޅުގަނޑު އެ ވާހަކަ ކޮންމެހެން ތަކުރާރުކޮށް ދަންނަވަން ޖެހޭނެ ކަމަށް. ވަރަށް ހޫނުގަދަ މި ހޯލު. އެހެންވީމަ އަޅުގަނޑުވެސް މި ބަލަނީ ވާހަކަ ކުރުކުރެވޭތޯ. އާދެ، އަލްމަރުޙޫމް އިބްރާހީމް ޝިހާބްގެ އެ އަގުހުރި ބަސްފުޅުތަކަކީ އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހޭނެ، ހަމަ ޝައްކަކާ ނުލާ ބަލައިގަންނަން ޖެހޭނެ އެއްޗެއްކަން އަޅުގަނޑުމެންނަށް ޔަޤީން. އާދެ، ބަލާންޖެހޭ ކޮންމެ 5 އަހަރުން އެއް އަހަރު އަޅުގަނޑުމެންގެ އަތްމައްޗަށް، ދިވެހި ދައުލަތުގެ ރައްޔިތުންގެ އަތްމައްޗަށް މި އަންނަނީ ހުރިހާ ބާރުތަކެއް. ބާރުތައް ފެށިގެން އަންނަނީ ރައްޔިތުންގެ ކިބައިން. ރައްޔިތުން ބޭނުންވާ ގޮތަކަށް އެކަން ކުރަންވާނެ. އެހެންވީމަ ރައްޔިތުން މިކަންކަން ކުރުމުގަ ވިސްނުންތެރިވާން އެބަޖެހޭ. ކޯއްޗަކަށްތޯ ވިސްނުންތެރިވާން ޖެހެނީ؟ ކޮންމެ މަގާމަކަށް މީހަކު ހޮވި ކަމުގަ ވިޔަސް، ކޮންމެ ކަމަކަށް މީހަކު ވޯޓް ދީގެން ހޮވި ކަމުގަ ވިޔަސް، ތިބޭފުޅުން ލައްވާ ވޯޓަކީ ސިއްރު ވޯޓެއް. ސިއްރު ވޯޓް ލާން ޖެހެނީ މަންމަ ބުނެގެން، ދައްތަ ބުނެގެން، ބޭބެ ބުނެގެން ބުނާ ގޮތަކަށް ނޫން. ތިމާގެ އަމިއްލަ ސިކުނޑިއަށް ފެންނަ ރަނގަޅު މީހާ އެކަށައަޅާ އެމީހެއްގެ މައްޗަށް. މީ ޖަޒުބާތުގަ ޖެހިގެން، ކުލައިގަ ޖެހިގެން، މޮޅު ވާހަކަ ދައްކާ މީހާ އައިސްގެން، މޮޅު މިއުޒީޝަނެއް އައިސްގެން އެއްގޮތަކަށް ވެސް އެކަން ކޮށްގެން ނުވާނެ. އަދި ބައްލަވާލެވެން ޖެހެނީ ދައުލަތަށާ ޤައުމަށް އެންމެ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭނީ ކާކަށްތޯ؟ އެކަން ދެނެގަންނާނީ ކިހިނެއްތޯ؟ އަދި އެކަން ދެނެގަންނާނީ ކޮންމެ މީހަކުވެސް އެމީހެއްގެ މާޒީ، ކޮންމެ މީހަކާ، ކޮންމެ ބޭފުޅަކާ ދޭތެރޭ ބައްލަވާލަން ޖެހެނީ އިއްޔެއާ، މިއަދާ، އިއްޔެއާ އިހަށްދުވަހާ، އޭގެ ކުރީ ހަފްތާތަކާ، އޭގެ ކުރީ މަސްތަކާ، އޭގެ ކުރީ އަހަރުތަކުގަ މީހެއްގެ ހަޔާތުގަ އޭނަ ކޮށްފަހުރީ ކޮންކަހަލަ ކާމިޔާބީ ކަންތައްތަކެއްތޯ؟ ކޮންކަހަލަ ނާތަހުޒީބީ އަމަލުތަކެއްތޯ؟ އޭނަގެ ކާމިޔާބީއަކީ ކޮން ކަންތައްތަކެއްތޯ؟ ކޮބައިތޯ އޭނަގެ ހާސިލްކޮށްފައިވާ ކަންތައްތަކަކީ؟ މިދެންނެވި ގޮތަށް ބެލީމަ އެނގޭނެ ރަނގަޅާ ނުބައި ވަކިކޮށްލަން ވަރަށް ފަސޭހައިން. ކޮންމެހެން ޔުނިވަރސިޓީއަކަށް ދާކަށެއް ނުޖެހޭނެ އިނގޭތޯ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިދެންނެވި ގޮތަށް ބައްލަވާފަ އެމީހެއްގެ މި އިނގިރޭސި ބަހުން މި ކިޔަނީ ޓްރެކް ރެކޯޑް، އެހެންނޫންތޯ؟ އެހެންތޯ؟ މިގޮތަށް އަޅުގަނޑުމެން މި ކިޔަނީ މީހެއްގެ ކާމިޔާބީއާ ނާކާމިޔާބީ ވެސް ކިޔާފާނެ ތަފާތު ގޮތްގޮތަށް ކިޔާ، އެހެންނޫންތޯ؟ މި ކޮންމެ ގޮތެއް ވިޔަސް އެމީހެއްގެ މާޒީގަ އެމީހަކު ކަންތައް ކޮށްފައިވާ ގޮތަކީ މާދަމާގެ މުސްތަޤްބަލުގަ އޭނަ ކަންތައް ކުރާނެ ގޮތުގެ މޫނު ބަލާ ލޯގަނޑު. އަދި މޫނު ބަލާ ލޯގަނޑޭ މި ދެންނެވީ، އިހަށްދުވަހާ އިއްޔެއާ އޭގެ ކުރީ ދުވަސްތަކާ ކުރީ އަހަރުތަކާ ކުރީ މަސްތަކުގަ އޭނަ ކޮށްފައިވާ ކަންތައްތައް ކުރި ގޮތް އެއީ މުސްތަޤްބަލް، މީހެއްގެ މުސްތަޤްބަލްގަ އޭނަ ކަންތައް ކުރާނެ ގޮތުގެ މޫނު ބަލާ ލޯގަނޑޭ އަޅުގަނޑުމެންގެ ބުއްދިވެރިން ބުނަނީ. އެހެންކަމަށް ވަންޏާ މިދެންނެވި މީހާ ހޯދާކަށެއް އުނދަގުލެއް ނުވާނެ. ކޮންމެހެން މަ މިވެނި ކަމެއް ކުރާނަމޭ، އެވެނި ކަމެއް ކުރާނަމޭ، އެހެން އަދި ބުންޏަކަސް ގަބޫލު ކުރެވޭކަށް ނޯންނާނެ. އޭނަ ހުރި ކޮށްފަ އޮތީ ކޮން ކަމެއްތޯ ބަލާލަންވީ. ކިހާވަރެއްގެ ޒިންމާއަކާ މަސްއޫލިއްޔަތެއް އޭނަ އަދާކޮށްފަ އޮތްތޯ؟ ކިހާވަރެއްގެ ކާމިޔާބު މީހެއްތޯ؟ މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ އެއްޗަކީ. އޭނައަކީ އިޚްލާޞްތެރި އިޙްސާންތެރިއެއްތޯ؟ އޭނައަކީ އިޚްލާޞްތެރިކަމާއެކު ކަންތައްތައް ރައްޔިތުންނަށް ކޮށްދިނުމުގަ ކިހާވަރެއްގެ ކާމިޔާބީތަކެއް ހޯދާފަ ހުރި މީހެއްތޯ؟ ކިހާވަރެއްގެ ކަންތައްތަކެއް އޭނަގެ މުޅި ޙަޔާތުގަ އޭނަ ރައްޔިތުންނާ ހެދި ކޮންފަދަ ޤުރުބާނީއެއް ވީ މީހެއް، ކިހިނެއް ކޮންކަހަލަ ޤުރުބާނީއެއް ވީ މީހެއްތޯ؟ އަދި އެނޫނަސް މުޅި ދިރިއުޅުމުގެ ޙަޔާތުގަ ތަނެއްގެ އިޤްތިޞާދު ބިނާކުރުމުގަ، އޭނަ ތަނެއްގެ އިންފްރާސްޓްރަކްޗަރ ބިލްޑް ކުރުމުގަ މިދެންނެވި ގޮތަށް ކޮށްފަ ހުރި ކަންތައްތަކެއްގެ މައްޗަށް ބަލާންޖެހޭ. ތޯތޯ އެކަން އަޅުގަނޑުމެން ކޮށްފާނެ ކަމަށް، އޭނަ ކުރެވިދާނެ ކަމަށް ގަބޫލުކޮށް، މިދެންނެވި ގޮތަށް ކަންތައްތައް ކުރެވިފަ ހުރި މީހުން ފެންނަން ތިއްބާ އެގޮތަކަށް ދީލާލައިގެން ނުވާނެ. އެއީ އޮނަރަބަލް ޝިހާބް ވިދާޅުވި، މަރުޙޫމް ޝިހާބް ވިދާޅުވި ވާހަކަފުޅުތައް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ ވާހަކަ. އަދި ވޯޓު ލާން ނުގޮސް ތިބުމުގެ ވާހަކަ އެމަނިކުފާނު އިޝާރާތް ކުރެއްވި. އެއީ އަޅުގަނޑުމެންގެ ފަރުދީ ޒިންމާއެއް ކަމަށް އަޅުގަނޑުމެން ވޯޓު ލާން ދާން ޖެހޭނެ ކަމަށް. އެހެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ކުރިއެރުން މިވަނީ އަޅުގަނޑުމެންގެ އަތުގައި. މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ އެގޮތަށް އެބައެއްގެ ޙާލަތު އެބަޔަކު ބަދަލު ނުކުރާ ކަމަށް ވާނަމަ ބަދަލެއް ނުކުރައްވަ ތިމަން ސުވާމީން. އެހެންވީމަ އަޅުގަނޑުމެންގެ އަތުގައި އެބަ އިޚްތިޔާރުތަކެއް ﷲ ތަޢާލާ ދެއްވާ. އެހެންވީމަ އެކަން އެގޮތުގެ މަތިން ކުރަން ޖެހޭނެ ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން. އާދެ، މިރަށަކީ އަޅުގަނޑަށް އެނގޭ މިރަށުގެ ރައްޔިތުން މިވަނީ ދަތުރުފަތުރުގެ ނިޒާމް އަދި މިއަދު އަޅުގަނޑުމެން ކައުންސިލް، ރަށު ކައުންސިލާ އަތޮޅު ކައުންސިލްގެ ހުރިހާ މެމްބަރުންނާ ބައްދަލުކުރުން އެބޭފުޅުންގެ ބަރުދާސްތު ނުކުރެވިފައިވާ ޖަޒުބާތުގެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް ކިޔާދެއްވި. އެހެން ވެސް ރަށްރަށެކޭ އެއްގޮތަށް ތަފާތެއް ނެތް. ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން މިވަނީ ހަމަ އެއް ހާލެއްގަ، އެއް ވިސްނުމެއްގަ، އެއް ފިކުރެއްގަ މީގަ ގޮސް ތާށިވެފަ. އެކަމަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ތިޔަބޭފުޅުން މިކަންކަން ކުރުމުގަ މިކަންކަން ކުރެވޭނެ ޤާބިލްކަމާ ވިސްނުން ހުރި މީހަކަށް ހަވާލު ކުރައްވާށޭ. އެކަން ހަވާލު ކުރައްވަން ވާނީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް، އަދި އޭގެ ފަހުން ޖެހިގެން އަންނަ ރައްޔިތުންގެ މަޖިލީސްގެ ރައީސް ކަމަށް، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު ހޮވުމުގަ ރައްޔިތުން ގެންގުޅުއްވަން ޖެހޭނެ ފިކުރާ ވިސްނުމުގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލަން ޖެހެނީ. އިނގޭތޯ؟ އެކަން އެގޮތަށް ރަނގަޅު ގޮތަށް ކުރައްވައިފީވިއްޔާ އަޅުގަނޑަށް ޝައްކެއް ނުކުރަން ރައްޔިތުން ރޯޝަނީކަން ދެކިވަޑައިގަންނަވާނެ. އާދެ، ކަރުނަ އަޅަމުންދާ ލޯތަކުން ފިނިފެންމަލެއްހެން އުފާވެރިކަން ދެކެމުން އަންނާނެ. ކަރުނަ އަޅަމުންދާ ލޯތައް ދެކޭނީ މިދެންނެވި ފިނިފެންމަލެއް ފަރިވެ ފޮޅެމުން އަންނަ އުފާވެރިކަން. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެން މި ވާހަކަތައް ދައްކާއިރު، މިރަށުގެ ރައްޔިތުން ވަރަށް ބޮޑަށް ބޭނުންވެފައިވާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު، އެނގުނު. އެއްކަމެއް ދެކަމެއް ނޫން، ބައިވަރު ކަންތައްތައް. އެއީ އެކަން ވާނެވެސް ގޮތް. އެކަން ހިނގާނެވެސް މަގު. މިރަށުގެ ރައްޔިތުންނެއް ނޫން އިނގޭތޯ ކުރީގަސް ދަންނަވާލިހެން. އާދެ، އޭގެ ތެރެއިން އަޅުގަނޑުމެން ދަންނަވާނީ މިއަދު އެއާޕޯޓުގެ ވާހަކަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް މިރަށުގެ ރައްޔިތުން ދެއްކެވި. ކަށަވަރު އެ ވާހަކަ ދައްކަވާނެކަން. މި ވާހަކަ އަޅުގަނޑުމެން ދައްކަން ފެށީ، އަޅުގަނޑު ދައްކަން ފެށީ ކިހާ ހިސާބަކަށްތޯ؟ އަޅުގަނޑު އެ ވާހަކަ ދަންނަވާލަން މިއުޅެނީ. ރާއްޖޭގެ ކަންކޮޅުތަކަށް ޓުއަރިޒަމް ފަތުރަން ބޭނުންވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ޖެހޭނީ ފުރަތަމަ ޓްރާންސްޕޯޓް ނެޓްވޯކް ގާއިމް ކުރާށޭ. އެއީ 95 ވަނަ އަހަރު ގާސިމް އެ ވާހަކަ ދައްކަން ފެށީ. މާމިގިލީގެ ފަޅު ހިއްކައިގެން އަޅުގަނޑު އެއާޕޯޓެއް އަޅަން ވެގެން އެ ވާހަކަ އޭރުގެ ރައީސް މައުމޫނަށް ދެންނެވީމަ، ސަރުކާރު ހުރިހާ މިނިސްޓަރުން އަރިހުގަ ހިނގިން. އަޅުގަނޑު އޭރު އެއީ ޗެމްބަ އޮފް ކޮމާސްގެ ޕްރެޒިޑެންޓް ވެސް މެ، ސާކް ޗެމްބަރުގެ ޕްރެޒިޑެންޓް ކަން ކޮށް ނިމިފަ. އެހެންނަމަވެސް، އަޅުގަނޑަކީ މަޓީގެ ވެސް ވައިސް ޗެއާމަން. ދެންމެ ގޮސް ދެއްކި ޕްރެޒެންޓޭޝަނު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ދެން މަސައްކަތް ކުރަމުން ގޮސް 5 އަހަރު ހާ ފަހުން ވިސްނާ ދެވިއްޖެ ކޮންމެއަކަސް. ކުރުކޮށްލީ ދިގު ވާހަކަ، ވަރަށް ދިގު ވާހަކަ، ވަރަށް ރަނގަޅު ސްޓޯރީ އެބަހުރި. ދެން އެހެނަސް ދެން އަޅުގަނޑު ކުރުކޮށްލާނަން. ދެން އެފަހުން 5 އަހަރު ފަހުން ކޮންމެއަކަސް، 2000 ވަނަ އަހަރު އިއުލާނު ކުރައްވައިގެން ޓްރާންސްޕޯޓް މިނިސްޓްރީ ބިޑަށް އަޅުގަނޑު އެކަނި ލީ. އެހެން މީހަކު ނުވެސް ދާ. ދެން ކޮންމެއަކަސް ދާން އެހެން ނުވާނެ. ފަޅު ހިއްކަން މީހަކު މޮޔަވެގެން ވިޔަ މި އުޅެނީ. އެހެންވީމަ ފަޅު ހިއްކައިގެން އެއާޕޯޓު ހަދާ ވާހަކަ ދެއްކީމަ މީހަކު އަންތަރީސްވެދާނެ ނޫންތޯ، އެހެން ނޫންތޯ؟ ދެން ކޮންމެއަކަސް މިކަން ހުއްދަ ދެއްވައިގެން އަޅުގަނޑަށް އެގްރިމެންޓް ކޮށްގެން ދެން އެކަން ބަރާގަނެގެން ދެން ގޮސް މާތް ﷲ އިރާދަފުޅު މިއަދު އޮތީ އިންޓަރނޭޝަނަލް އެއާޕޯޓަކަށް އެކަން ބަދަލުވެގެން ގޮއްސަ. ދެން އޭގެ ފަހުން އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ އޭގެ ފަހުން 2005 ވަނަ އަހަރު އަޅުގަނޑު ފިނޭންސް މިނިސްޓަރު ކަމުގަ ރާއްޖޭގެ ކަންކޮޅުތަކަށް ޓުއަރިޒަމް ފަތުރާ ވާހަކަ. މިއަދު އަޅުގަނޑުމެން އަޑުއިވޭ އެމްޑީޕީގެ ޗެއާޕާސަން ނޫނީ އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓް މުހައްމަދު ނަޝީދު ވިދާޅުވަމުން ގެންދަވާ، ތިމަންނާމެންނޭ ރާއްޖޭގެ މި ކަންކޮޅުތަކުގަ މި، މާފު ކުރައްވާ، ކަންކޮޅުތަކުގަ ގެސްޓް ހައުސް ހަދަން މި ހުއްދަ ދެނީ. ގެސްޓް ހައުސް ހަދަން ހުއްދަ ދީގެން ނުވަތަ އެކަން ފެއްޓުވި މީގެ ކްރެޑިޓް ހޯއްދަވަން އެބައުޅުއްވާ. އެކަމަކު އަޅުގަނޑު ހަމަ ތެދުބަހުން ދަންނަވާލާނަން އިނގޭތޯ. މި ވާހަކަތައް ދެއްކެވި ރާއްޖޭގެ ކަންކޮޅުތަކަށް ޓުއަރިޒަމް ފަތުރަން ވެގެން ތަފާތު ދާއިރާތަކުން މިދެންނެވި އޭރު އޮންނާނީ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކޮށްގެން ރަށްރަށަށް ވެސް ދީފަ، އެތައް ބައިވަރު ރަށްރަށެއް ވެއްޖެ ދީފަ. ދެންމެ ޕްރެޒެންޓޭޝަނުގަ އަޅުގަނޑު އަދާ ދެންނެވި 100 ރަށް ދެމާ ހިނގާށޭ، މީން އެކަމު މި އެއީ ތަފާތު އުސޫލެއްގެ ތެރެއިން. ދެން އެހެންނަމަވެސް ފަހުން އެކަން ނުކުރައްވާ ފަހުން މީހުންނަށް ރަށްތައް ދެއްވީމަ ނުހެދިގެން އަދި ނުވަތަ ހެދުނު ތަންތަން ކާމިޔާބު ނުވެގެން ބެންކްރަޕްޓް ވަމުން ދާ ތަންތަން އަޅުގަނޑުމެންނަށް މިހިރީ ފެންނަން. އަޅުގަނޑު ދެންނެވީ އިއްޒަތްތެރި ރައީސަށް މި އަޅުގަނޑުމެން ކެބިނެޓުގަ އަޅުގަނޑު އަދި ކެބިނެޓް އިޤްތިޞާދީ ކޮމިޓީގަ އަޅުގަނޑު ދެންނެވީ މި ރާއްޖޭގަ ޖެހޭނެ ފުރަތަމަ އެއާޕޯޓްތަކެއް ހަދާށޭ. އެއާޕޯޓްތަކެއް ހަދައިގެން މެނުވީ އަޅުގަނޑުމެންނަކަށް އެކަމެއް ކާމިޔާބެއް ނުކުރެވޭނެ. އަލިފު އަތޮޅުގަ ޓޫރިސްޓް ރިސޯޓްތައް ހަދައިގެން އަޅުގަނޑުމެންނަށް ލިބުނު މި ގެއްލުން އަޅުގަނޑުމެން ބަލަމާ ހިނގާށޭ. ކާމިޔާބު ނުކުރެވިގެން ހުރިހާ ބަޔަކު މި ބެންކްރަޕްޓް ވަމުން ދަނިކޮށް، ހެލިކޮޕްޓަރު ގެނެސްގެން އެ ހެލިކޮޕްޓަރުގެ ޒަރީއާއިންނޭ ފުރަތަމަ އާރޯޝަނީ ކަމެއް ލިބުނީ، ރޯޝަނީ ކަމެއް ލިބުނީ ފެށީ. ދެން އޭގެ ފަހުން ދެން އައީ ދެ ކުންފުނިން ހެލިކޮޕްޓަރު ގެނައީ، އޭގެ ފަހުން ސީޕްލޭނު ގެނައީ. އެހެންނޫންތޯ؟ ގެނެސްގެން މީގެ ސަބަބުން މިހާރު ރާއްޖޭގެ ކަންކޮޅުތަކަށް ދަތުރުފަތުރު ކުރެވޭނެ ގޮތް މިވީ. މާލޭ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް މީހުން ގެނެސް މިއަދު އިބްރާހިމް ނާސިރު އިންޓަރނޭޝަނަލް އެއާޕޯޓް މި ކިޔަނީ އެ ވާހަކަ މި. ދެން މި އެއާޕޯޓަށް މީހުން ގެނެސް ފޭބިޔަކަސް އަދި ރަށަކަށް ދެވޭނެ ގޮތެއް ނެތް. ކިހިނެއްތޯ ކަންތައް ކުރާނީ؟ ދަތުރުފަތުރު ކުރުމުގެ ނިޒާމެއް ނެތް. އެހާ އަގުބޮޑު ކިހިނެއްތޯ އެކަން ކުރާނީ؟ އެހެންވީމަ މި ކަންތައް ހަމަނުޖައްސާ އިންފްރާސްޓްރަކްޗަރ ބިލްޑް ނުކޮށް، މިކަން ބިލްޑް ކޮށްގެން މެނުވީ އެ ރަންވޭތަކާ މިކަންތައްތައް ހަދައިގެން މެނުވީ މިކަމެއް ދެކޮޅު ނުޖެހޭނެ. އެހެންވީމަ މި ރާއްޖޭގަ ކޮންމެ އަތޮޅެއްގަ އެބަ ޖެހޭ އެއާޕޯޓް ހަދަން. އެއީ އަޅުގަނޑުގެ މެނިފެސްޓޯގަ އަޅުގަނޑު މިހާރު އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުގެ ވައުދުތަކުގެ ތެރޭގަ މިއޮތީ ރާއްޖޭގަ އެއާޕޯޓެއް ނެތް ކޮންމެ އަތޮޅެއްގަ އެއާޕޯޓެއް މަދުވެގެން އަޅާނެ ވާހަކަ، އެއް އެއާޕޯޓް އަޅާނެ ވާހަކަ އަޅުގަނޑު ބުނެފަ މިއޮތީ ފުރަތަމަ ވައުދެއްގެ ގޮތުގަ. އެ ފުރަތަމަ އަހަރު ވެސް އެކަން އަޅުގަނޑު ކުރާނަމޭ. އެކަން އަޅުގަނޑު ކުރާނަމޭ ދަންނަވާފަ އިރު މިއަތޮޅު އާދެ މި ފަރުކޮޅު މި ރަށުގަ ނުވަތަ ފުނަދޫގެ ބައެއްގެ ގޮތުގަ ނަގާފަ އަޅުގަނޑު މިނިސްޓަރ އޮފް ފިނޭންސްގެ މަގާމުގަ ހުރިއިރު މިވަނީ ޓެންޑަރކޮށްގެން އިޢުލާނުކޮށްގެން މީގެ 5، 6 އަހަރު ކުރިން މިވަނީ މިކަން ނިމިފަ. އެހެންނަމަވެސް މި މައްސަލަ ނުހިނގާ ނުކުރެވި މި އޮތްކަން މި ސަރުކާރުގެ މަސްއޫލިއްޔަތު އަދާކުރަން ތިބި މީހުންގެ ފަރުވާކުޑަކަމާ އެއްވެސް ކަހަލަ ޒިންމާދާރުކަމެއް ނެތްކަމުގެ ހެކި. އަޅުގަނޑު ހަރުއަޑުން ކުށްވެރި ކުރަން އެކަން. އެއީ ކޮންމެ ބަޔަކު ނަމަވެސް. އިނގޭތޯ؟ އަޅުގަނޑު ފިނޭންސް މިނިސްޓަރު ކަމުގަ މިދެންނެވި ކަންތައްތައް ހިނގާ ދިޔަ. އެހެން ނޫންނަމަ މިއަދު މި ރަށުގެ އަތޮޅުގެ ރައްޔިތުން އޮތީ މިއަދު މި ދެކޭ ހިސާބަކު ނޫން. ވަރަށް ބޮޑު ތަން ތަރައްޤީވެ ކުރިއަރާ ގޮއްސަ. އާދެ، އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ އެ ވިދާޅުވާ ގެސްޓް ހައުސް ކަމަށް ވިޔަސް، ރިސޯޓެއް ކާމިޔާބު ކަމާ ހިންގަން ކަމަށް ވިޔަސް، އަދި އެނޫންހެން ކަމެއް ކާމިޔާބު ކަމާ އެކީ ހިންގަން ކަމަށް ވިޔަސް، މިދެންނެވި ޓްރާންސްޕޯޓުގެ ވަސީލަތް ބޭނުންވާ ވާހަކަ. އިންސާނީ ވަސީލަތް، އިންސާނުން ތަނެއްގެ ތަރައްޤީ ވަނީ ފުރަތަމަވެސް ކޮމިއުނިކޭޝަނާ ޓްރާންސްޕޯޓް ތަރައްޤީ ކުރެވިގެން. ކޮމިއުނިކޭޝަނާ ޓްރާންސްޕޯޓް ތަރައްޤީ ނުކުރެވި އެއްވެސް ތަނެއް ތަރައްޤީއެއް ނުކުރެވޭނެ. މީ ފުރަތަމަ މައިގަނޑު ދޭތި. ހަމައެއާއެކީގަ ހަމަ ޔަޤީނުން ވެސް އެންމެ ފުރަތަމަ އެއްޗަކަށް އެއަށްވުރެން ކުރިން އަންނާނީ އިންސާނީ ވަސީލަތް. ދަންނަވާ ހިނގާ، އިންސާނީ ވަސީލަތް މިއާއެކީގަ ހަމަ ސައިމަލްޓޭނިއަސްލީ ނޫނީ އެކީ އެކީގަ އަންނަން ޖެހޭ. އެހެންވީމަ، މިދެންނެވި ކަންތައްތައް އައިސް ނުވާތީ، އަޅުގަނޑުމެން މިއަދު އެއާޕޯޓު ނަހަދާ މިތާ ކިތަންމެ ރިސޯޓެއް ހެދިޔަސް ކިހިނެއްތޯ ގެންނާނީ؟ 500 ޑޮލަރަށް ވުރެ ބޮޑުވާނެ މީހަކު މިތަނަށް މިރަށާ ހަމަޔަށް ގެންނައިރު އަޕް އެންޑް ޑައުން. މީ ހޮލިޑޭ ސްޕެންޑް ކޮށްފަ އޭނަ ރަށަށް ދާހާ ލާރި. ކާކުތޯ އެކަން ކުރަން އަންނަނީ؟ އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި މުހިއްމު މަސައްކަތް މިއަދު ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކު ވަނީ އަޅުގަނޑުމެންގެ ޓްރާންސްޕޯޓް މިނިސްޓްރީއަށް އެކަން އަންގަވާފަ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިރަށު ކައިރީގަ މިއަޅާ މި ފަރުކޮޅު ފުނަދޫގަ، އާދެ، ފުނަދޫއާ ގުޅިގެން ކުރީގަ އޮތީ. އެހެންނަމަވެސް މިހާރު ޕްލޭން ބަދަލުކޮށް ފަރުކޮޅުގަ މި އަޅަން ގަސްތުކޮށްފައި އެއާޕޯޓުގެ އެގްރިމެންޓުގަ ސޮއިކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މި ޓްރާންސްޕޯޓް މިނިސްޓަރ އެކަން ކޮށްދެއްވާނެ ކަމަށް މި ރަށުގެ ރައްޔިތުންނާ ޤައުމުގެ ކުރިއެރުމަށްޓަކާ، ލަސްވެގެން ހަފްތާއެއްގެ ތެރޭގަ. ދެން އަޅުގަނޑަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން އެނގިފައިވާ ގޮތުގަ އެކަން ވަނީ ފައިނަލްވެ ނިމިފަ. އެހެންވީމަ އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް އުފާކުރަން މިކަން ކުރެވިގެން ދާތީ. އާދެ، މާބޮޑަށް ލަސްވެސް ފަސްވެސް ވެއްޖެ. އިނގޭތޯ؟ ކިހާ ލަހެއްތޯ މިވީ؟ ކިތައް އަހަރުތޯ؟ 2008 ވަނަ އަހަރުގެ ކުރީކޮޅުން ފެށިގެން އައި ކަމެއް މިއަދު 2013 ވަނަ އަހަރު، 5 އަހަރު ވެގެން ދިޔައީ. ބައްލަވާ. އަދި އެ ނޫނަސް ކިތަންމެ އެއާޕޯޓްތަކެއްގެ ލާރި އަޅުގަނޑު މިނިސްޓަރ އޮފް ފިނޭންސް ކަމުގަ ހުރެގެން ލިބިފަ ވެއްޖެ ދައުލަތުގެ ޚަޒާނާއަށް. ދައުލަތަށް. ކެބިނެޓުން އެދުވަހު އެކަން ނިންމާފަ ވަނީ އެ ލާރި 5 މިލިއަން ޑޮލަރަށް ވުރެ ގިނަ ލާރި ލިބިއްޖިއްޔާ އެއާޕޯޓެއް މިހާރު ފުވައްމުލަކުގަ ހަދާ ގޮތަށް ނޫނީ އަނެއް ތަނެއްގަ ހަދާ ގޮތަށް ހެދޭނެ ކަމަށް، ރަށެއް ކޮށާލައިގެން ހަދަން ކަމަށް ވެއްޖެ ނުހިއްކާ ހަދަންޏާ ހެދޭނެ ކަމަށް ބަލާފަ. އެދީމަ އެކަން ކުރެވޭނެ ކަމަށް ބަލާފަ އެގޮތަށް ހެދި. އަދި ނުވެއްޖިއްޔާ ދައުލަތުގެ ބަޖެޓުން ދޭންވެގެން އެކަން އެގޮތަށް ކުރީ. އެކަމަށް ބައްލަވާ، އެތަންތަން ނެހެދުމުގެ ސަބަބުން އަޅުގަނޑުމެން މިތިބީ ކުރިއަށް ނުދެވި. މިހާރު އޭގެ ތެރެއިން އަމިއްލަ ފަރާތްތަކަށް ދޫކުރި ތިންތަން މިހާރު އެވަނީ ހަދާ ނިމުމަކާ ހަމައަށް އައިސް. އަދި ފުވައްމުލަކަށް، އަދި މި ދަރަވަންދުއަށް، އަދި ވެސް ކޮންމެސް އެހެން ތަނެއްގަ މަސައްކަތް އަޅުގަނޑު ހީވަނީ މިހާރު ނިމުމަކާ ކައިރީގަ އޮތްހެން. އެކަމު ސަރުކާރުގެ އެމް ކުންފުންޏަށް ހަވާލުކުރި ރަށްރަށް މިވަނީ ހަމަ އެއްކަމެއް ވެސް ނުވެ، އެއްތަނެއް ވެސް. އެހެންވީމަ، މިދެންނެވި ނިކަމެތިކަން އަޅުގަނޑުމެންގެ ތެރެއަށް އެދުވަހުވެސް އައީ. އެހެންނަމަވެސް، އަޅުގަނޑު އެދުވަހުވެސް ބުނިން ދެންނެވީމު ތިހެން ހައްދަވާށޭ، މި އަމިއްލަ ފަރާތްތަކަށް މީތި ދެއްވައިފިއްޔާ މިކަން މާ ރަނގަޅަށް ހިނގާނެ. އެހެންނަމަވެސް، މެޖޯރިޓީއަށް ތަބާވުމަކީ އަޅުގަނޑުގެ އަބަދުވެސް އޮންނަ އުސޫލެއްކަމަށް ވާތީ ދެން އެދުވަހު އެގޮތަށް ވިސްނުނު ބޭފުޅުންނަށް ދޫކޮށްލީ. ދެން އެކަން އެހެން ގޮތަކަށް ބަދަލު ކުރުމުގެ ބާރު އޮންނަނީ ރައީސުލްޖުމްހޫރިއްޔާ. އެމަނިކުފާނު ނުކުރައްވަންޏާ ދެން އެކަން އޮންނާނެ ނުވެތާ ދެއްތޯ؟ ދެން އެހެންވީމަ އެގޮތަށް ދިޔައީ. ކޮންމެއަކަސް ދެން އަޅުގަނޑުމެން ދެންނެވީ ރާއްޖޭގެ ހުރިހާ ރަށްރަށެއްގަ ސާފު ބޯފެނާ ނަރުދަމާގެ ނިޒާމް، މިރަށުގަ ނަރުދަމާގެ ނިޒާމް އޮތްކަމަށް ވިޔަސް ސާފު ބޯފެނެއް ނެތް. އާދެ، މިއަތޮޅުގެ ވެސް ކިތަންމެ ރަށްރަށެއްގަ އަޅުގަނޑު އޭގެ ޔަގީން ފެން ވަނީ ހަލާކުވެ ތަޣައްޔަރުވެފަ. އޭގެ ސަބަބުން މީހުންގެ ސިއްހީ ހާލަތު ވަނީ ވަރަށް ދަށު ދަރަޖައަކަށް ގޮއްސަ. އަޅުގަނޑުމެން ޚަރަދު ކުރަންޖެހޭ ފައިސާގެ އަދަދު ނުވެސް އެނގޭ. ކެންސަރު ބައްޔާ، އާދެ، ހަމުގެ ބަލިތަކާ ތަފާތު ގިނަގުނަ ބަލިތައް އިނގޭތޯ. އެހެންވީމަ، މި ކަން އަޅުގަނޑު އޮންނާނެ އެންމެ ފުރަތަމަ އަހަރުން ފެށިގެން އެކަން ކޮށް ނިންމުމަށްޓަކާ ބޭނުންވާ ހުރިހާ ކަންތައް. މި ވާހަކަ ދެއްކީމަ ބުނަނީ އޭ ކިހިނެއް އޭނަ އެކަން ކުރާނީ. ދެން އަޅުގަނޑު މިތާ ހުރެގެން އެކަން ކުރާނެ ގޮތް ބުނެދޭނީ އަޅުގަނޑުގެ ރިޔާސީ އިންތިޚާބު ނިމުނީމަ، އެހެން ނޫންތޯ؟ އަޅުގަނޑު މި ބައިވެރިވާ އިންތިޚާބު ނިމުނީމަ އަޅުގަނޑު ބުނެދޭނެ. އަޅުގަނޑު ހޮވުނަސް ނުހޮވުނަސް އެ ރައްޔިތުންނަށްޓަކާ ދެން ކުރާނެ ކަމެއް ނުކުރާނެ ކަމެއް އަޅުގަނޑަކަށެއް ނޭނގެ، އެހެން ނޫންތޯ ވާނީ. އެކަމް އަޅުގަނޑަކަށެއް ނޭނގެ އެމީހުންނަށް އެކަން ކުރެވުމުގެ އެ ޑްރައިވް އެމީހުންގެ ހުރިހެންނެއް ނުވަތަ އެ ގެންދިއުމުގެ މި އެ ކެޕޭސިޓީ ހުރި ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ އިނގޭތޯ. އެހެންނަމަ އަޅުގަނޑު މިކަމަށް ކުރިމަތި ނުލާނަން. ދެން އަޅުގަނޑު ދަންނަވާލަން ދެންމެ ވާހަކަފުޅު ދައްކަވަމުން ހަސަން އިސްމާއިލް ވިދާޅުވި މިރަށުގެ ކަރަންޓު ދިޔާމަ ކަންތައްތަކެއްގެ ވާހަކަ. އަޅުގަނޑު ދަންނަވާލަން އެއްދުވަހަކު މަޖިލީސްގަ އިންދާ މި ފުނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ ސަލީމް، އެއީ އާއިލީ ގޮތުން ވެސް އަޅުގަނޑު ވެސް ދަންނަ ބޭފުޅެއް، އަޅުގަނޑުގެ ރައްޓެހި ބޭފުޅެއް. އެއީ އަޅުގަނޑު ހަނދާންވާ ގޮތުން މި ކޮން ރަށެއްތޯ އެ ބޭފުޅާ މި އަސްލު ރަށަކީ މި ދެން މި ނޫން އަލީ ސަލީމް. އަލީ ސަލީމް އެއީ ދެން ކޮންމެއަކަސް މި އަތޮޅުގެ މެމްބަރަކަށް އަޅުގަނޑު ހީކުރީ މި އަނެއް ރަށުގެ ބޭފުޅެއް ކަމަށް. ދެން ވެސް ކޮންމެއަކަސް މި ދާއިރާގެ މެމްބަރު އެއީ، ފުނަދޫ ދާއިރާގެ މެމްބަރަކަށް ހުންނަވަނީ އަލީ ސަލީމް. އެމަނިކުފާނު އަޅުގަނޑު ކައިރީ ވިދާޅުވީ މި ރަށުގެ ފުނަދޫގެ ރައްޔިތުން ކަރަންޓު ނެތިގެން އުޅޭތާ ދެރޭ ދެދުވާ ވެއްޖެ، މިހާރު މިހިން މިހިން ދިމާވެއްޖެ. ދެން އެހެންވީމަ ނެތްހޭ ޖެނެރޭޓަރެއް ލިބޭނެ ގޮތެއް؟ އަޅުގަނޑު ދެންނެވީ ނޫނެކޭ. އެބަހުއްޓޭ ކީކިމިނިން އަޅުގަނޑަށް ދެވިދާނެ. ދެން އޭގެ ފަހުން މި ރަށުން ވެސް ދެފަރާތަކުން އަޅުގަނޑު ކޮއްކޮ މި ކީކިމިނި މެދުވެރިކޮށް އަޅުގަނޑާ ގުޅުވި. އަޅުގަނޑު ދެންނެވިން މިހާރު މި ހަމަޖައްސަނީއޭ، ސަލީމް އެ ވާހަކަ ދައްކަވައިފިއޭ. އެހެންވީމަ އަޅުގަނޑު މިއުޅެނީ އެކަން ހަމަޖައްސާ ދޭށޭ، އިރާދަކުރެއްވިޔާ އެކަން ނިމޭނެ ވާހަކަ ކަންނޭނގެ ވިދާޅުވި. ދެން އެހެންވީމަ ދެން އެ ކަންކަން އެ ކޮންމެހެން އެ ހިނގާދިޔައީކީ އެ ވިދާޅުވިހެން އެ ކަމެއްގެ އިޙްސާސް ކުރެވޭނީ އެ ނިކަމެތިކަން ނުވަތަ އުފާވެރިކަން ހާސިލުކޮށްފައިވާ މީހާ. އެނޫން މީހަކަށް ނޭނގޭނެ. ނުވަތަ އެ ދަތިކަން. އެ ވާހަކަ ކަންނޭނގެ އޭރު ވިދާޅުވި އެހެންނޫންތޯ ހަސަން އިސްމާއިލް. ދެން ކޮންމެއަކަސް އަޅުގަނޑު ދަންނަވާލާނީ އެކަން ހިނގާދިޔަ ގޮތް. އެ ކޮންމެހެން މި ރަށުގެ ތިއްބެވި ބޭފުޅުން އެކަނި ވިދާޅުވެގެން ނޫނޭ. އެންމެ ފުރަތަމަ އަޅުގަނޑުގެ އެޓެންޝަނަށް ގެނެސްދެއްވީ މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރެއް ސަލީމް އިނގޭތޯ، އަލީ ސަލީމް. ދެން އޭގެ ފަހުން ހަމަ ކުޑަކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުން ވެސް އަޅުގަނޑަށް އަޅުގަނޑުގެ ކޮއްކޮމެން މެދުވެރިކޮށް ގުޅި. ދެން މި ދަންނަވާލަން މި ބޭނުންވީ މި ވަކި ދާއިރާއަކަށެއް ވަކި ކަމަކަށެއް ނޫން. އަޅުގަނޑަށް ހީވަނީ މިހާރު ދެން މާ ދިގު ވާހަކަތަކެއް އަޅުގަނޑު ނުދައްކާ އަޅުގަނޑު ކުރުކޮށްލާނީ. ވަރަށް ބައިވަރު އެއްޗިހި މިހާރު އަޅުގަނޑުމެންގެ ވައުދުތަކުގެ ތެރެއިން ގިނަ ކަންތައްތަކެއް ވަނީ ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން ލީފްލެޓުގެ ޒަރީއާއިން ގެނެސްދީފަ. ރާއްޖޭގެ ކުރިއެރުމާ ރާއްޖޭގެ ހަމަޖެހުމަށް ވިސްނާއިރު، އަޅުގަނޑުމެން ބަލާލާ ރާއްޖެ ތެރޭގެ ރަށްރަށުގެ އަތޮޅުތަކުގެ ތަރައްޤީއަށް އަޅުގަނޑުމެން ކޮށްދެވޭނެ ކަންތައްތަކަކީ، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އެންމެހާ ރައްޔިތުން ދަންނަ މަސައްކަތްތަކީ މަސްވެރިކަން. އެއީ މިއަދު ދުނިޔޭގަ ވެސް ވަރަށް މުހިއްމުކޮށް ބޭނުންވާ ކަމެއް. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ދުވަހެއް ދުވަހަކަށް މަހުގެ އަގު އެދަނީ ރަނގަޅުވަމުން، ބޮޑުވަމުން. އިހަށްދުވަހު އަޅުގަނޑުމެން 3 ރުފިޔާ 60 ލާރިއަށް މަސް ކިލޯ މިއަދު 25 ރުފިޔާ މަސްވެރިން ވިއްކަމުން މި ގެންދަނީ. އަދި އެއަށްވުރެ އިތުރަށް ވެސް މަސައްކަތް ކުރެވޭނެ ތަން މި ފެންނަނީ. ދެން އެހެންވީމަ، އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް އެއާލާ ގުޅިފައިވާ އެއްޗަކަށް މަސްވެރިކަން ވެ. އަޅުގަނޑު މިވަނީ މަސްވެރިންނަށްޓަކާ އައިސް ޕްލާންޓް ބަހައްޓާ ދިނުމާ، ކޮންމެ އަހަރަކަށް 100 މަސްދޯނި ރާއްޖޭގެ ރައްޔިތުންނަށް ފައިބަރ ގްލާސްއިން ހަދާ ފޯމް ޖަހައިގެން މަތީގަ ފޮށިގަނޑު ބަހައްޓަން، މި ފޮށި ބަހައްޓަން ނުޖެހޭ ގޮތަށް، އައިސް ފޮށި ބަހައްޓަން ނުޖެހޭ ގޮތަށް، ވަތުގަ އެއްޗިހި ބަހައްޓައިގެން ގެންގުޅެވޭ ގޮތަށް، ދެވައްތަރުގެ މަސްވެރިކަން ބޭނުމިއްޔާ ކުރެވޭ ގޮތެއް، ކަޅުބިލަމަހުގެ މަސްވެރިކަމާ، ބޮޑުކަންނެލީގެ މަސްވެރިކަމާ ކުރެވޭ ގޮތަށް ދެވައްތަރެއް އެންގެންގުޅެވޭ ގޮތަށް ހަދާދީ، މި ދެންނެވިހެން ދޯނިފަހަރު ހަދާދީ، ރައްޔިތުންނަށް އެ ތަނަވަސްކޮށްދޭ. އެކަން ތަނަވަސްކޮށްދޭ. އަޅުގަނޑަށް ޔަގީން އުތުރުގެ ކިތަންމެ ރަށެއް އެބަހުރި ފުރާ ދުއްވާ އެއްޗެއް ނެތް. މިދެންނެވި ސައިޒުގެ ދޯނިފަހަރު ނެތް. އެހެންވީމަ، މި އެއްވައްތަރެއްގެ އިންޖީނު އަޅާ އެއްވައްތަރެއްގެ ޖެނެރޭޓަރުތަކެއް ތައްޔާރު ކުރެވިގެން މިގޮތަށް އައިމަ ވަރަށް ބޮޑުތަން އަގުހެޔޮވެގެން ދިއުމާއެކީގަ، އޭގެ ދިމާވާ މައްސަލައެއް ހައްލު ކުރަން ވެސް ވަރަށް ފަސޭހަވާނެ. އެންމެންނަށް ވެސް އެނގޭނެ. 2T އިންޖީނެއްގެ ވާހަކަ ދައްކާއިރަށް ކޮންމެ މީހަކު ހަދާނެ އިނގޭތޯ. އޭނަ ނޭނގި ނޯންނާނެ. އެހެންވީމަ، މިދެންނެވި ކަހަލަ އެޑްވާންޓޭޖްތައް އޭގެ ހުރި ގޮތަށް އެއްގޮތަކަށް އެކަން ކުރެވިގެން ދާއިރު، ރާއްޖޭގެ ރައްޔިތުން ލިބިގެންދާ ވަރަށް ބޮޑު ލުއިފަސޭހައަކަށް ވެގެންދާނެ އިނގޭތޯ. އެހެންވީމަ، އެ ވާހަކަ ވެސް އަޅުގަނޑުމެން ދައްކާފަ. ދެން މި ލީފްލެޓްތައް ތިބޭފުޅުންގެ އަތްޕުޅުގަ ހުރުމާއެކީގަ އަޅުގަނޑު ކޮންމެ ފަހަރަކު އެއްޗެއް އެހެން ދަންނަވަން ބޭނުން ނޫނަސް ވަރަށް މުހިއްމު ކަންތައްތަކުގެ ވާހަކަ ވާނީ އަޅުގަނޑު ދައްކާފަ. އަޅުގަނޑު މިރޭ ދެން ދަންނަވާލަން އޮތް ވާހަކަ ނިންމާލުމުގެ ކުރިން ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، މާތް ﷲ ވާގިފުޅާއެކީގަ ތިބޭފުޅުންގެ ކުނީގެ ކަންތައްތައް ހައްލު ކުރުމުގެ ވާހަކަ ވެސް އަޅުގަނޑު ވާނީ އަޅުގަނޑުމެންގެ ސަރުކާރުގެ މަސައްކަތް ކުރާނެ ގޮތުގެ ވާހަކަ މި ލީފްލެޓުގަ ވާނީ ބަޔާންކޮށްދީފަ. އެކަން ވެސް އަޅުގަނޑުމެން ހައްލު ކޮށްދޭނަން ﷲ ރުއްސެވިއްޔާ. ދެން އަޅުގަނޑު ދަންނަވާލަން މިތަނުން ފައިބައިގެން ދިއުމުގެ ކުރީގަ އަޅުގަނޑު އޮތީ އަޅުގަނޑުމެން ރާއްޖޭގެ ކަންކޮޅުތަކަށް ވަރަށް ގިނަ އަތޮޅުތަކަށް މިހާރު ދަތުރު ކުރެވިއްޖެ. ކޮންމެ އަތޮޅަކަށް ވެސް ގޮސް ސިއްހީ މަރުކަޒަށް ތައުލީމް ދޭ ތަނަކަށް ބަލާލާއިރު، ތަންތަނުގެ ހާލާމެދު އަޅުގަނޑު ހަމަ ދެރަވެ ނިކަމެތިކަމާއެކު ކަރުނަ އާދޭ އަމިއްލަ އަމިއްލަ ނަފްސަށް، އަމިއްލަ ހިތްތެރެއަށް އެ ހުރިހާ ކަރުނަތައް އޮއްސާލަން އިނގޭތޯ. ވަރަށް ނިކަމެތި ހާލުގައި ކަންކަން ހުރީ. އަޅުގަނޑު ހިތަށް އަރާ އަޅުގަނޑުމެންގެ މުސްތަޤްބަލަކީ ފުރަތަމަ އިންސާނަކަށް ބޭނުންވަނީ ފުރިހަމަ ސިއްހަތެއް، އޭގެ ފަހުން ބޭނުންވަނީ ތައުލީމީ ނުވަތަ ތައުލީމީ މުސްތަޤްބަލެއް. އެމީހަކަށް ލިބިގެން އަޅުގަނޑުމެންނަށް މާދަމާގެ މުސްތަޤްބަލެއް އޮތީ. އެހެންވީމަ، މިކަންކަން މިހެން ހުރިއިރު، އެކަމަކު މިކަންކަމުގެ ހުރި ދަށު ދަރަޖާގެ މިންވަރު އަޅުގަނޑުމެންގެ ރާއްޖޭގެ އެކި ހުރިހާ ރަށެއްގެ އަތޮޅުތަކެއްގެ ހުރި މިންވަރަކީ ވަރަށް ނިކަމެތި ދަށު ދަރަޖާގެ ކަމެއް. އަޅުގަނޑު ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ، ރީޖަނަލް ހޮސްޕިޓަލްތައް އެބަހުރި. އަދި މި ރީޖަނަލް ހޮސްޕިޓަލް ކިޔާފަ ނަންބޯޑު ޖަހާފަ އެބަހުރި. ހަމައެހެންމެ މި އަތޮޅު ހޮސްޕިޓަލް ކިޔާފަ އެބަހުރި. މި ހެލްތް ސެންޓަރު ކިޔާފަ، މި ސިއްހީ މަރުކަޒު ކިޔާފަ އެބަހުރި. ތަފާތު ނަންނަމުގަ އަޅުގަނޑުމެން ހުރި ތަންތަނަށް ދެވިއްޖެ. ދަންނަވަންތޯ ހިތާމަޔަކީ، މާބަނޑު އަންހެނަކު ވިހަން ގޮސް ބަލާލާއިރު މިއިން އެއްވެސް ތަނެއްގަ ނެތޭ މި މާބަނޑު އަންހެނަކު ވިއްސާލެވޭނެ މިންވަރު ހުރި ޑޮކްޓަރެއް ނޫނީވިޔާ މި ހެލްތް އެސިސްޓެންޓެއްގެ މިންވަރު ވެސް. މީ ކިހާ ބޮޑު ކްރައިމެއްތޯ، ކިހާ ބޮޑު ފާފައެއްތޯ، މީ ފާފައެކޭ މި ދެންނެވީ، ކިހާ ބޮޑު ނިކަމެތި ކަމެއްތޯ ރައްޔިތަކަށް ދެވޭނެ. މީ ހަގީގަތުގައި ވެސް ވަރަށް ބޮޑު ނިކަމެތި. ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ތިބޭ ފޫޅުމައިން ކިޔާ ބައެއް ކޮންމެ ރަށެއްގަ ވެސް. މިއަދު އެވެސް ނެތީއޭ އިނގޭތޯ. އެމީހުން ތިބި އެއްޗިހި އެމީހުން ވެސް އެވެސް ދޫކޮށްލާފަ، ރަށްރަށުން ގެންގޮސް މީހުން ފޫޅުމާ ކޯސް ދަސްކޮށްދީގެން ފޮނުވީމަ އެކަން ކުރަން. މިއަދު ނެތޭ އެވެސް. ނެތްތާ ރަށެއްގަ، ކޮންމެ ރަށެއްގަ އެބަހުރި ބޮޑު އިމާރާތެއް ހަދާފަ. އެކަމަކު މިއިން ތަނެއްގަ ނެތް އެއްވެސް ކަހަލަ އަންހެން ބޭފުޅަކު، މާބަނޑު އަންހެނުން، މަގޭ އަނބިމީހާ، މިއަދު ގޮސް ލޯބިވާ އަނބިމީހާ، ނުވަތަ އަޅުގަނޑުގެ ދައްތަ ނޫނީ ކޮއްކޮ އަންހެން ގޮސް ނުވަތަ ދަރިފުޅު ގޮސް ވިހަން ވަންނާނެ ތަނެއް ނެތޭ. ދާންވީ ކޮންތާކަށްތޯ؟ ރީޖަނަލް ހޮސްޕިޓަލް ކިޔާފަ އެތަނަށްތޯ ދާންވީ؟ ރީޖަނަލް ހޮސްޕިޓަލް ނަން ކިހާ ބޮޑުތޯ ދެއްތޯ؟ އެކަމު ކަން އޮތީ މިދެންނެވި ހާލަތުގަ. މީ ވަރަށް ބޮޑު ފާފައެއް އިނގޭތޯ ކަނޑައެޅިގެން. މީ އަޅުގަނޑު ގޮވާލަން މިކަމުގަ ޒިންމާ އުފުލަން ތިއްބެވި ބޭފުޅުން ރަނގަޅަށް ހޭލައްވާފަ، ހޭފުޅު ލައްވާފަ ބައްލަވާލަ ބައްލަވާށޭ. މީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއްތޯ؟ އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މިތިބި ހުރިހާ އަންހެން ބޭފުޅުންގެ ކޮންފަދަ ބޮޑު ރިސްކެއްގެ ތެރޭގަތޯ އެ ބޭފުޅުން އެ ތިއްބަވަނީ؟ ކޮންފަދަ ބޮޑު ހަރަދެއްތޯ ކޮންމެ މީހަކު މާލެއަށް ގޮސް އެކަންކަން ކުރަން؟ މާލޭގަ ވެސް މިއުޅެނީ ހޭނައްތާ ޑޮކްޓަރެއް ނެތިގެންނޯ. މި ކޮންކަހަލަ ވާހަކައެއްތޯ، ކޮންކަހަލަ ހެލްތު މިނިސްޓަރެއްތޯ މި ހުންނެވީ؟ އަޅުގަނޑު ހައިރާން ވެއްޖެ އިނގޭތޯ. ވަރަށް ބޮޑަށް މާފު ކުރައްވާ. މި އަޅުގަނޑު މި ދެންނެވެނީ އެމީހެއްގެ ވާޖިބު އަދާކުރުމުގެ ކަންތައްތައް ނުކުރެވޭ ކަމަށް އޭނަ ބުނަންވާނެ ރައްޔިތުންގެ ކުރިމަތީގަ. ކީއްވެގެންތޯ ތިމަންނާ މިކަންކަން ނުކުރެވިގެން ނޫނޯ. މި ވަރަށް އަސަރު ކުރި ވާހަކައެއް އިނގޭތޯ. އެތައް ތަނަކަށް ދިޔައިރު މިދެންނެވި މިއަދު މިރަށުގަ ވެސް ނެތް. މިރަށުގެ ވެސް އަތޮޅު ހޮސްޕިޓަލް ހުރި ތަނެއް މިތާ ނެތް ގައިނަކޮލޮޖިސްޓެއް ވެސް. މިތަނުގަ ނެތް ފޫޅުމާ، އެއްކަ ކުރީ ޒަމާނުގެ ފޫޅުމާ ވެސް މީހާ ވެސް. އެހެން ވީމަ މި ދަންނަނީ. މީ ވަރަށް ބޮޑު މުޖުރިމުކަން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވެގެން މިއުޅެނީ، އަޅުގަނޑުމެންގެ ވެރިކަމެއްގަ މާތް ﷲ އިރާދަފުޅުން ވާގިފުޅުން އަޅުގަނޑު އެއްވެސް ހޮސްޕިޓަލެއް ވެސް އަދި މި އެއްވެސް، ކޮންމެ ރަށެއްގަ ވެސް މިދެންނެވި ފަދަ އަންހެނަކު މާބަނޑުވެގެން ވިހަން ގޮސް ވަންނައިރު އޭނަޔަށް ފަރުވާ ދެވޭނެ މިންވަރުގެ ނުވަތަ ފެންވަރުގެ ތަންދޮރު ދަންނަ، މި ހެލްތް ދާއިރާއިން ކިޔަވައިގެން ހުރި ޑޮކްޓަރެއް ނުވަތަ މި ސްޓާފް ނަރުހެއް ވަރުގެ މީހަކު ހުންނާނެ އެންމެ ދަށްވެގެން ވެސް، އެންމެ ދަށް ތަނުގަ ވެސް. އަޅުގަނޑުގެ ވަރަކީ ރީޖަނަލް ހޮސްޕިޓަލެއްގަ ވިޔަ ސިޒޭރިއަން ހެދެން ޖެހޭނެ. ދަރިފުޅާ މާމީހާގެ ފުރާނަ ސަލާމަތްކޮށްދެވެން ޖެހޭނެ. އެފެންވަރަށް އަޅުގަނޑުމެން ގެންނާނަން މާތް ﷲ ވާގިފުޅާއެކީގަ. ހަމަ ވަގުތުން ހޭށިގެން އަޅުގަނޑުމެންގެ ސަރުކާރުން. އެނޫން އެހެން ދުވަހެއް ނާންނާނެ. އިނގޭތޯ؟ މި ދަންނަވަނީ މާލޭގެ ރީޖަނަލް ހޮސްޕިޓަލްގަ، މާފުކުރޭ، މާލޭގެ މި ސެންޓްރަލް ހޮސްޕިޓަލް، މި އިންދިރާ ގާންދީ މެމޯރިއަލް ހޮސްޕިޓަލްގަ އެނެސްތެޓިކަކު ނެތީގެން، ހޭނައްތާ ޑޮކްޓަރަކު ނެތީގެން އޮޕަރޭޝަން ނުކުރެވޭ ވާހަކަ. މީ ދެން ޖޯކެއްތޯ މީ؟ މީ ޖޯކެއްތޯއޭ އަޅުގަނޑު ދަންނަވާލަން މިއުޅެނީ. ދެން އެހެންނަމަވެސް ހަގީގަތް ވާނީ ހަގީގަތަށް. އެ ނެތީމަ، އެ އޭނަ އެއްވާހަކައެއް ދައްކަނީ. އެހެންނޫންތޯ؟ ދެން ކޮންމެއަކަސް މީ މިއަދުގެ ހަގީގަތް ކަމަށް ވާތީ އަޅުގަނޑުމެން މި އުޅެނީ އަޅުގަނޑުމެންގެ ހިތަށް އެކަމާ އަޅާ ވޭނާ ކެކުޅުމު ބަރުދާސްތު ނުކުރެވިގެން މިކަމުގަ ނިކުމެ މި އުޅެނީ. އަޅުގަނޑުގެ ދަރިންނަށާ އަޅުގަނޑަށް ކާންބޯން ނުލިބިގެނެއް ނޫން. އަޅުގަނޑު މި އުޅެނީ ތިޔަބޭފުޅުންނަށްޓަކާ އަޅުގަނޑު ވަނީ އިސްލާހީ މަސައްކަތްތަކެއް ކުރުމަށް އެންމެ ބުރަ އުފުލި، އެންމެ ރިސްކު ނަގައިގެން، އެންމެ ބޮޑު ހަރަދެއްކޮށް ޖާނާ މާލުން ޤުރުބާންވީ މީހަކަށް ވެފަ. އަދި އަޅުގަނޑުމެންގެ މިނިވަންކަމަށްޓަކާ ފުރަތަމަ އަޅުގަނޑު މިނިވަން ބަހުސް، އޭގެ ފަހުން ޕާޓީއެއް ހެދުމުގެ ވާހަކަ، އޭގެ ފަހުން ގާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ ވާހަކަ، އާދެ، ތިއަރީގެ ގޮތުން ކުރަންވީ ހުރިހާ ކަމެއް މިހިރީ ކޮށް ނިމިފަ. މިއަދު ޕްރެކްޓިކަލް ލައިފަށް އައިސްގެން އުޅޭއިރު މި އުޅެނީ މީތި މި ކަންކަން ކުރާނެ ގޮތް ނޭނގިގެން އުޅޭ ބަޔަކަށް އަޅުގަނޑުމެންނަށް ކޮންމެ ފަހަރަކުވެސް ވެރިކަން މި ދެވެނީ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ރައްޔިތުންނަށް، ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް، ދިވެހި ރައްޔިތުންނަށް، އަޅުގަނޑުމެން އިހަށްދުވަހު ދަސްކުރި ފިލާވަޅު ދެން ދަސްކުރާނެ ކަމެއް ނެތޭ. އިހަށްދުވަހު އަޅުގަނޑުމެން ބެލި ފިލްމު ބަލާނެ ކަމެއް ވެސް ނެތޭ. ބަލާ ބަލާ އެތައް ފަހަރަކު ބަލާފީމޭ، އެ ފިލާވަޅު ވެސް ދަސްކޮށްފީމޭ، ހިތުން ދަސްކޮށްފީމޭ ކިތަންމެ ފަހަރަކު. ދެން ކިހިނެއްތޯ، ކީއްކުރަންތޯ އެ ފިލާވަޅު ދަސްކުރަނީ؟ ދެން ކީއްކުރަންތޯ އެ ފިލްމު ބެލުމުގެ ބޭނުމަކީ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ ރައްޔިތުން ދެން ބަލަން ޖެހެނީ، ދަސްކުރަން ޖެހެނީ އާ ފިލާވަޅެކޭ، އަޅުގަނޑުމެން ބަލަންވީ އެހެން ފިލްމެކޭ. އޭރުންނޭ އަޅުގަނޑުމެންގެ އިހްސާސްތައް ދެން ކަންތައްތައް ކުރިއަށް އޮތްގޮތް އެނގޭނީ. ހަމަ އެހެން ނޫނިއްޔާ ޖެހޭނީ ޖެހިތާއޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.